హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మన ఛానల్లో దగ్గు, జలుబు అలాగే గొంతు నొప్పి సమస్యల నుంచి తొందరగా రిలీఫ్ పొందడానికి కషాయం ఏ విధంగా తయారు చేయాలో ఈ వీడియోలో చూద్దాం. కషాయం తయారు చేయడానికి కావలసిన పదార్థాలు ఇవి. మిరియాలు గొంతు నొప్పికి చాలా బాగా పనిచేస్తాయి, చాలా రిలీఫ్ ఉంటుంది. ఇప్పుడు కషాయం ప్రిపేర్ చేసుకోవటానికి నేను స్టవ్ ఆన్ చేసి ఒక గిన్నెలో ఒక గ్లాస్ వాటర్ తీసుకున్నాను. ఇవి కొంచెం స్లో ఫ్లేమ్లో వేడవనివ్వాలి. ఇప్పుడు వాటర్ వేడైన తర్వాత దాంట్లోకి నేను లవంగాలు వేశాను. లవంగాలు మంచి ఫ్లేవర్ని ఇస్తాయి మనకి కషాయానికి. తర్వాత దాల్చిన చెక్క వేసాను. దాల్చిన చెక్కలో కాల్షియం అలాగే విటమిన్ కే ఉంటాయి. యాంటీ మైక్రోబయల్ ప్రాపర్టీస్ని కలిగి ఉంటుంది దాల్చిన చెక్క. తర్వాత అల్లం వేసుకోవాలి. అల్లం ఈ విధంగా కట్ చేసి వేసుకోవాలి. మిరియాలు ఈ విధంగా పొడి చేసి వేసుకోవాలి. దగ్గు, జలుబు ఉన్నప్పుడు మిరియాలు చాలా బ్రహ్మాండంగా పనిచేస్తాయి. మనకి మిరియాలలో ఉండే ఔషధ గుణాల వల్ల శరీరాన్ని చాలా హెల్తీగా ఉంచుతుంది. కాసేపు వేడవ్వనివ్వాలి. తులసి ఆకు రసం వలన రోగనిరోధక శక్తి పెరుగుతుంది. అన్ని ఫ్లేవర్స్ వచ్చేలాగా కాసేపు మరగనివ్వాలి. మనం తీసుకునే ఆహారంను బట్టి మన శారీరక మానసిక ఆరోగ్యం చాలా వరకు ఆధారపడి ఉంటుంది. ఇప్పుడు ఒక హాఫ్ స్పూన్ వరకు పసుపు యాడ్ చేసుకోవాలి. పసుపులో కూడా మనకు మంచి ఔషధ గుణాలు కలిగి ఉన్నాయి. చిన్న నిమ్మకాయ ముక్క వేసుకోవాలి. టేస్ట్ కోసం కొంచెం బెల్లం ముక్క కూడా వేసుకోవచ్చు. ఇప్పుడు మనకు ఆల్మోస్ట్ కషాయం రెడీ అయింది. అన్ని ఫ్లేవర్స్ వచ్చేలాగా మరగనివ్వాలి. ఇప్పుడు కషాయం రెడీ అయింది. ఈ కషాయాన్ని వడకట్టుకోవాలి. అల్లం చాలా బాగా పనిచేస్తుంది, పైత్యం తగ్గుతుంది, అలాగే జీర్ణక్రియ కూడా చాలా బాగా పనిచేస్తుంది. ఈ కషాయము ఇప్పుడున్న సిచ్యువేషన్లో డైలీ ఒక గ్లాస్ తీసుకోవచ్చు. గొంతు నొప్పి, జలుబు ఉన్నప్పుడు ఈ కషాయాన్ని ఉదయాన్నే పడిగడుపున తీసుకోవాలి.